পাৰ্টিৰ প্ৰধানটো এইটো নহয়। আপুনি কিমান মানুহ পঠাইছে? আপুনি কিমান বছৰ আমি ইয়াত থাকিব কি আছে ইয়াতে? ওলাই দে, ওলাই দে, এইটো। একতা জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। একতা জিন্দাবাদ, জিন্দাবাদ। এখনেও লাইট নাই বাৰু, তাত একেবাৰে আন্ধাৰ হৈ আছে। আন্ধাৰ হৈছে, ছাৰ। কিয়? একতা জিন্দাবাদ। Already মই অৰ্ডাৰ দিলোঁ, আমাৰ কভাৰখন মই আহি থাকোঁতে কৈছোঁ যে ছাৰ দেখিছে, মই মানে এইটো হোলীৰ কাৰণে মই অৰ্ডাৰ দিলোঁ বুলি কৈছোঁ। On the way মই তেখেতসকলক ইমিডিয়েটলি এৰেষ্ট কৰিবলৈ কৈছোঁ আৰু যিজন হেৰি নহ'লেও, even parents also, they know where his son or his relative, Nasir ক'ত আছে, তেখেতসকলে গম পায়। সেইকাৰণে তেখেতসকলক আনিব লাগে, সোধ পোছ কৰিব লাগে আৰু আমাৰ সন্মুখত প্ৰডিউচ কৰিব লাগে। আৰু in the mean time from যিটো হেৰি আপোনালোকৰ ডিমাণ্ড আছে যে লাইটৰ ব্যৱস্থা কৰিব লাগে, সেইখিনি আমি কৰোৱাই দিম। আৰু যাতে যেন এনেকুৱা ঘটনা নহয়, আপোনালোকক সকলোকে অনুৰোধ কৰিছোঁ যে শান্তি বজাই ৰাখিব লাগে আৰু আপোনালোকে আমাক সহায় কৰিব লাগে, সেইখিনি অনুৰোধ থাকিল। আৰু বাদ বাকীখিনি একশ্যন লোৱা হ'ব। ডিফুত কাৰ্বি আংলং যোনটো আজি আনফৰ্চুনেট ইনচিডেণ্ট হৈছে, আজি নহয়, ফাৰ্ষ্ট টাইম নহয় আজি। ঠিক আছে, অলপ ডাউন কৰিলেহে। আগতো হৈছে। আপোনালোকে জানিব পাৰে যে আমাৰ PDCK leader কংকা তেৰণক ইয়াত মাৰি পেলাইছিলে ডিফু মাছ বজাৰত। ডিফু মাছ বজাৰত আমাৰ PDCK লিডাৰক কংকা তেৰণ ডাঙৰীয়াক ইয়াত মাৰি পেলাইছিলে। তেতিয়াও আমি এগেইনষ্ট গৈছিলোঁ, ধৰ্ণা কৰিছিলোঁ, তথাপিও প্ৰশাসনে একো ইমান ষ্টেপ লোৱা নাই। আজি এইটো বস্তু ইয়াত ডিফু হ'বলগীয়া যোনটো হৈ গৈছে, আপোনালোকে জানে, ইয়াত হ'বলগীয়া বস্তুটো আগত যদি ভাল ষ্টেপ ল'লেতো আজি নিচিনা এনেকুৱা চিটুৱেশ্যনটো নহ'লেহেঁতেন। কাৰণ আজি ইয়াত ডিফু বজাৰত আমি নামতেহে ডিফু, আমি নামতেহে কাৰ্বি আংলং, আমি নামতেহে ছিক্স শ্বিডিউল, আমি নামতেহে, কি কয় এইটো, ট্ৰাইবেল এৰিয়া নহয়, খিলঞ্জীয়া, কিন্তু নহয়। ইয়াত হ'ল বাৰ বাৰ আমাক এটেক কৰা। খিৰণীতেও বাৰ বাৰ আমাক এটেক কৰিছে আৰু ডিফু বজাৰত আমাক বাৰ বাৰ এটেক কৰিছে। সেইটো বস্তু হ'ল কেলে আমাক খিলঞ্জীয়াক এটেক কৰিছে। আমাক এইটো বস্তু খালি কাৰ্বিক এটেক কৰা নাই, খালি কাৰ্বি এটেক কৰা নাই, অসমৰ খিলঞ্জীয়াক এটেক কৰিছে সেইটো বস্তু। সেইটো কাৰণে মই on behalf of Karbi Student Association, Karbi ছাত্ৰ সন্থাৰ পৰা আমি অনুৰোধ, ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যে যোনটো কালপ্ৰিট এইটো ইয়াক ইমিডিয়েটলি এৰেষ্ট কৰিব লাগিব, নহ'লে চিটুৱেশ্যন বেলেগ হ'ব। কাৰ্বি ছাত্ৰ সন্থাৰ পৰা আকৌ চিটুৱেশ্যন বেলেগ হ'ব। আকৌ তাৰ লাইচেন্সটো কেঞ্চেল কৰিব লাগিব। আৰু ডিফু মাছ বজাৰত আপোনালোকে জানে নে নাজানে, ইয়াত একটা চিণ্ডিকেট চলি আছে। এতিয়া ডবকা পৰা ক'তবা পৰা ইয়াত চিণ্ডিকেট চলি আছে, ক'তবা পৰা চিণ্ডিকেট চলি আছে, সেইটো চিণ্ডিকেটটো বন্ধ কৰিব লাগিব। ইয়াত এতিয়া এটা বস্তু, আমি কোনোবা এই কমিউনিটি এনেকা এটেক কৰিব, উল্লেখ কৰিব নিবিচাৰোঁ। তথাপিও ইয়াত মিয়া চিণ্ডিকেট চলি আছে। ডিফু বজাৰত মিয়া চিণ্ডিকেট চলি আছে। সেইটো মিয়া চিণ্ডিকেটটো আমি বন্ধ কৰিব লাগিব। এইটো মিয়া চিণ্ডিকেটে আমাক এতিয়া এটেক কৰিছে। আমাৰ লগত, আমাৰ ঘৰতে আহি কিনি, আমাৰ ভাত খাই কিনি আমাকে এটেক কৰিছে। সেইটো বস্তু আমি কেতিয়াও খিলঞ্জীয়া হিচাপে আমি কেতিয়াও সহ্য নকৰোঁ। সেইটো কাৰণে আমি অসমৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাকো আমি এইটো মিয়া বস্তি, ইয়াত মিয়া চিণ্ডিকেট বস্তি ডিফুত যোনটো চলি আছে, সেইটো বন্ধ কৰিব লাগিব। সেইটো কাৰণে আমি on behalf of Karbi Student Association আমি অনুৰোধ কৰিব বিচাৰিছোঁ, ইমিডিয়েটলি ইয়াৰ মিয়া চিণ্ডিকেট ডিফুত যোনটো চলি আছে, সেইটো বন্ধ কৰিব লাগিব। Thank you. আছো। ঋষি, ওপৰত লগত আহিব। কিবা হেৰি কৰি নিদিবা। মানে মই কিন্তু ত্ৰিপুলত সোমাই দিম আৰু পিছত। আহিছে। টাইম বেয়া হ'ব। আহিছে? অ। অ, হৈছে, ৰেডি? অ, ৰেডি, অ। আজি আমি ভাবিব নোৱাৰা ঘটনাটো ইয়াতে ঘটি গ'ল। আমি নিজেও ভাবিব পৰা নাই যে ইয়াতে এনেকুৱা হ'ব বুলি। এই গতিকে আমি ইয়াত যিটো ঘটনা হৈছে, সেইটো ঘটনাৰ হোৱাৰ কাৰণেতো আমি ইয়াতে এই যিজন মানুহে, এই যিজন শুকুৰ সিঙক যে দাৰ পৰা কাটিছে, তেখেতক এৰেষ্ট নকৰালৈকে আমি ইয়াত মাছ বজাৰটো, কি বজাৰ কমিটি হৈ ইনডিফিনিট বন্ধ দিছোঁ। আৰু ইয়াত কেইটামান দোকান খোলা থাকিব। আজি যিকেইজন মানে আমাৰ কাৰ্বি দোকানবিলাক আছে, তেওঁলোকক আমি কিবা খুলিব দিছোঁ। বাকী মিয়া বেপাৰীবিলাক খোলা নহ'ব। আৰু তেওঁলোকে নিজে ধৰি লৈ আনিব লাগিব। তেওঁলোকে জানে যিজন মিয়াই দাৰ পৰা কাটিছে, সেই কাটাৰ মানুহজন, সেই বেপাৰীবিলাক জানে, কিন্তু আজি কোৱা নাই সিহঁতে। একজনৰ মাছ বেপাৰীৰ মুখৰ পৰা ওলা নাই। নামটো কোৱা নাই। নামো কোৱা নাই। এতিয়া ইয়াত পুলিচবিলাকে ইনিচিয়েটিভ লৈ আছে, ল' এণ্ড অৰ্ডাৰবিলাক। আজি ইহঁতে এতিয়া পাণবাৰীতে আছে বোলে তাৰ ঘৰ, গোটেই ফেমিলি, গোটেই পুলিচবিলাক, প্ৰশাসনবিলাক তাতে গ'ল। তেওঁলোকে আমি আজি ৰাতিৰ ভিতৰতে এৰেষ্ট কৰিম বুলি কৈছে। যদি এৰেষ্ট নকৰে, তেতিয়াহ'লে মাছ বজাৰটো তেওঁলোকৰ কাৰণেতো একদম মানে ইনডিফিনিট বন্ধ। আৰু তেখেতৰ মানে যিজন মানে কিবা হৈছে, এই কি কয় এইটো আপোনাৰ শুকুৰ। তেখেত শুকুৰ তেৰাং। দি তেৰাং। অ, তেখেতৰ কাৰণে গোটেই মানে যিমানখিনি কিবা হৈছে, ঔষধ পাতিৰ পৰা কিবা আৰম্ভ কৰি কম্পেনচেশ্যন এটাতো দিব লাগিব। তাত কেনেকুৱা অৱস্থা এতিয়া? একদম পুৰা ক্ৰিটিকেলত আছে এতিয়া বৰ্তমান। চিৰিয়াছত আছে। ক'ত মাৰিছে? ঘটনাটো কিহৰ পৰা আৰম্ভ হৈছিলে? মূৰত মাৰিছে আৰু এনেকুৱা মাৰিছে য'তে ত'তে, আমি শ্বল্ডাৰত মাৰিছে, ক'ৰবাত মাৰিছে, তেনেকুৱা আমি দেখা নাই, কাৰণ মই গাঁৱৰ পৰা আহি ইফালে গুচি আহিলোঁ। এই গতিকে প্ৰশাসনবিলাক মানে তেখেতক, মানে যিজন মানে দুষ্কৃতিকাৰী, তেখেতক এৰেষ্ট নকৰালৈকে আমি ইয়াতো মাছ বজাৰটো নামটো পোৱা নাই এতিয়ালৈকে। নাম পোৱা নাই। নাম পোৱা নাই। আৰু ঘটনাটো কেনেকে হৈছে আপুনি গম পায় নেকি? হা? ঘটনাটো কেনেকে কিহৰ কাৰণে হ'ল ঘটনাটো? সেইটো নাই, সেইটোতো এতিয়া Choro lo pini dak media abangphu ilitum dak Diphu hithi along itum ahir dosak ilitum Karbi ariso mate ilitum ajirpo lo, Karbi Lo Charli Asong along klem abangphu lo, mate khei nokbe lo alangli, alangliphan ilitum Karbi ahithi along amat alangliphan lapuson kengsang aso mate amum kiding atum jangthu kevai kecho akhei atum, ilitum Karbi akhei aphan nangthupi ak, nangthupi lulut abang ke ilitum Karbi Lo Charli Asong mate Karbi arat abang ke ilitum abang ke kroi mekthe pusi nangpudunji. Lasi laso angbong along abang ilitum pini, pini an arat pini alasi Diphu hithi along itum chingrumlo. Laso kachingrum along abang ke nelitum ke pini arnisi nelitum angton kadokave Karbi arat, Karbi Lo Charli Asong lapen kaprek kaprek asong ladak nelitum chetong dopiklang. Lasi laso kachesong along abang ke nelitum kaso kachesong abang ke pini det kali. Laso Lang-ok abojar along, Lang-ok ahithi along pini det kali. Abatai abatai lo Karbi aphan areng kapaso. Abatai abatai lo Karbi aphan kecho. Lasi pini laso media along neli klardak vaidak pini nangpudun itum. Laso hithi along ke kengsang aso mate mum dingchai atum mate jangthu kevai kecho akhei atum ke pini ladak ke kulat ubat ke nangbilonglelo pusi nelitum pini cheparailo. Lapen angton abojar, angton abojar until Tuesday. Pini pen chenglok until Tuesday abang ke except kopilo pu ita pharmacy, Dak ke kulat abang ke ingpu longlelo pusi ilitum kadokave ilitum dak pini kachetong rat do-an pen ke ilitum ke klardak vaidak pen ilitum chingvai longlo. Lasi kingpu det putangte laso kachesong ke Karbi arat kachesong paklangji. Lapen laso kachesong abang ke KSA kachesong paklangji. Ako laso kachesong ke kali KSA do irovet pu kali. Dak kachesong abang dak ke ko-an kachesong ma, Karbi Anglong song ko-an ma kedo, dak chesong paklangji. Lapen kengso akhei against ilitum chesongji. Laso alam si nanglitum nangthan dunlo. Lapen nelitum along kachinghon, pini nelitum along William nelitum along chetongdun do. Alang tame KSA alangli ta mei pulo Diphu district along. Lapen alangli ahin pen tame ilitum ahin pen laso sentiment alam alangli ahin pen tame nangpathan puthulo nang pusi neli alangliphan nangputhot apor pon thulo. Cholo, pinongve ajo kangting pon tame menmen lason akenangsot along nangtum nangchetong thek pap aphrangsi nangtum aphan akero pi parjir parpiklo. Pini nelitum menmen ining kangduk mate birta kelong pen kevang nangkok alamthe pulotangte neli sob Karbi Anglong arat aphan kapachini kangtung ke lapu henlo je ladak itum Diphu along hithi nangkachobidun mumchai aso atum aparok atum itum methang arleng itum a-Karbi atum aphan nangkatengkheng thu akvak thu ak-ak mate ekdom risim kangtang latum che-ot. Laso apotsi nelitum abangke pini chesong nangkoklo. Penap, penapdik, penapdik si pu alam kali. Until and unless latum jitu culprit latum aphan arrest retik, arrest det aphi sita laso kulat along komat atumsi bilongji bilongle, future along kachingvai avetik ke laso kulat ke ingpu longle pusi KSA Lumding Road pen ke sodak pen ke chingvai. Neli lamthe pedung tungte nelitum song ko-an nelitum pini kachelang do, KSA ta song pho chingrumpet, KSA pen akaprek organization atum do, alangtum kaningje kangtung do, tame neli sodak pen kipudam ang kangtung alamthe ke lahenlo, KSA pudet kali arleng aphan la-an imethang ahithi along lapu-an kachenek apot KSA pen ke mo non aphi tame pini non penap nelitum hoi jotje pu nelitum pu. Hoi jotje, hoi jotje, hoi jotje, hoi jotje.